Chakrini norjakmani notice yago twi montri okrani nok bwskango phaiwi kabwi tongphaikha community health guide rok. Buino khairoknai montri okra chwngno bacha ridi, chwngno banchi ridi hwnwi. Tini phung achiri chiri chakri kwmajagwi notice yago twi mukhyamantri nok bwskango phaikha khoroktham umor chakrajwk bukhuk song. Borok jora kwrwngma romwino community health guide wngwi samung khai tongmani. Salkhe swkangno haste haphang kaisa notification rwmani bisingtwi November ni simi 60 bosor par wngjak rokno community health guide ni norjak kha hwnwi. A notice manmani yagulono o khoroktham bukhuk song sebuk kwmajagwi thango. Borok tabuk swngo, tabuk thangnani hinkhe bithi nangli, bithibo nango, o rang boro mannai. Nukhung hukung choli rwnani bagwi barjano hachalo tondi. Borok kwthang tongnani tabuk swngmungo kwlaijak hwnwi. Samung kwmajagwi montri okrani aro thangwi bo mungsa samung wngjakliya. Aboni o bukhuk song saka, tabuk borokni bwskango thwinani karwi tei mungsa lama kwrwikha. O salo mukhyamantri bai malai manliya phano Purbo Agartala thanani OC Subroto Debnath borokno kok rwkha, abono twi sorkarni mokolo tonjaknai hwnwi. Bo sak baithangni chaitarmung bai o umor chakra bukhuk songno nogo bo tonwi rinani malkhung rohorkha. আমরা আগে কাজ করতাম, কাজ করে নিজে খেতে। আমরা অনেক ভাত খেতে পারতাম না, ওষুধও খেতে পারতাম না। আমরা এই কষ্টে ফুচকা নিয়ে মন্ত্রী বাড়ি যাই, নিয়ে আসি। কুয়াশাতে বাসি না যাওয়া করতাম। অ্যাপ্লিকেশন দিচ্ছি, অ্যাপ্লিকেশনে কোনো কিছু করতাম না। আমরা সিএইচজি। আপনার চাকরি? 83 সনে আমরা ট্রেনিং দিচ্ছি। আর সেই মাসের থেকে আমরা বেতন পাইতাম না, কয়ে দিতে। প্রথম ঢুকছি 50 টাকা, এরপরে বাড়তে বাড়তে আমরা এখন 7200 টাকা হয়েছে। কেন কইছে? না, আমরা লোক দেখা করতাম পারছি না ওই মন্ত্রীর সঙ্গে। তুমি তো কিছু বুঝছি না, আমরা নোটিশ দিয়ে দিতে অফিস থেকে। এই মাসের থেকে টাকা পাইতাম না। 83 সনের থেকে করছি, 83 সন। এখন আছি আমরা 720 জন আছি। আমরা আসলাম 6-7 হাজার টাকা গ্রুপ আসলাম। মরতে মরতে এখন আমরা আছি আপনার 730 জন, সারা ত্রিপুরা। আমি আইছি বনকুমারী আদর্শ কলোনি। এটা ইন্দ্রনগর, ইন্দ্রনগর। স্বাস্থ্যমন্ত্রী তাদের সঙ্গে দেখা করতাম, তাই তো শুনছি, সাধারণ জনের লাগিয়া খুব ইয়ে, প্রিয়, দরদি আছে। কিন্তু আমরা এখন এই বয়সে আমরা কই যাবো, তাই নিয়ে মুখে শুনতে চাই। তাই না, আমরা একটা বাকি লোক যে আমরা কোন অবস্থায় যাইতাম, কই যাইতাম, কিভাবে চলতাম। শুধু আমরা এটাই চাইছি, এখন তাদের সঙ্গে দেখা কইরা তাই মুখে তুইটা শুনতাম। এখন তো লক্ষ্মীনারায়ণের বাড়ির সামনে আইছি। তো আমরা এখন ইয়েতে যাবো। মন্ত্রীর কাছে গেলাম। ওই অফিসে যাবো। মানিক সাহার কাছে। কি? মানিক সাহার কাছে গেলাম, মুখ্যমন্ত্রী যে তার কাছে গেলাম। আমরা এটা চাকরি না, 60 বছরে বাদ দিত। আমরা এটাকে, এটা অনারিয়াম পাই, এটা সম্মানীয় ভাতা আমরা কইয়া দিছে। আমরা যতদিন বাচ্চা থাকি এটা পাবো। তাইলে আমরা আর কিচ্ছু চাই না, আমরা কাজটা ফিরে চাই। আমরা যাতে কাজটা পাইয়া ওষুধ খাইয়া বাঁচতে পারি। আমরা এখন ওষুধের দরকার। 2-3 তারিখ হয়ে আমরা ওষুধের দোকান থেকে স্লিপ হইব, টাকা দিতাম, পয়সা দিব বাবা। আমরা কেউ এমনি রোজগার করি না, কেউ না। মানে সরকারকে আমরা লেগে মনে হচ্ছে করতাম পারি না, ভগবান করতে পারবো। আমরা তো কিছু জানি না, আমরা তো ভাবছি যে সারা জীবন পাইয়া যাবো, কিন্তু হঠাৎ করে যে আমরা এইরকম করবো, আমরা তো জানি না। 730 জন। আমরা কাজটা এখানে আশারা যে করে, এই কাজ করতাম আমরা। গর্ভবতী পোলিও টুভবতী করতাম, বাচ্চাটার পোলিও লইতাম, সর্দি জ্বর পেট খারাপ টেট খারাপ। এই মাসের দিকে আমরা এই মাসে এই 17 তারিখ গিয়ে আমরা ইয়ে পাইছি, নোটিশ পাইছি যে এই মাসের থেকে আমরা বেতন পাইতাম না। কিছু কইছে না। আমরা মরতেই হইব। এই মৃত্যু ছাড়া আর কোনো রাস্তা নাই, কারণ আমরা পরিবারও কেউ চাকরি করি না, নাই। এক ছেলে দিন মজুরি কাজ করে, কাজ থাকলে পয়সা না হইলে না, কালকে আমি পারতাম না। ওষুধের পয়সা করতে হয়, এখন যেই বয়স আমরা ওষুধের দরকার, আমরা ওষুধ ছাড়া তো বাবা বাঁচতে পারতাম না।